สวัสดีครับ พี่น้องเอฟซีทุกผู้ทุกคนนะครับเนาะ ครับ ครับ มื้อนี้ก็เป็นมื้อวันศุกร์ครับ วันศุกร์ครับ วันศุกร์ที่ 2 นะครับเนาะ วันศุกร์ที่ 2 กุมภาพันธ์ครับ ครับ สำหรับตัวเลขของรัฐบาลก็ได้เบิ่งไปนำกันแล้วนะครับเนาะ สำหรับเซียนนอนนาเด้อครับเด้อครับ ของเพิ่นก็แตกครับ แตกเต็มๆแล้วครับ เข้าเต็มๆนะครับเนาะ ถือว่าเป็นปรมาจารย์นะครับเนาะ สุดยอดของอาจารย์แล้วครับ ครับ ถ้าผู้ใดเข้ามาแล้วก็อย่าลืมเด้อครับเด้อ กดไลค์กดแชร์นะครับเด้อ กดติดตามนำครับ เพื่อสิบ่ได้พลาดแนวทางเด้อครับเด้อ ทางช่องเสี่ยงยาพาเลาะครับ ครับ บ่มีหยังล่ะครับ เอามาต้อนมาฝากเอฟซีทุกผู้ทุกคนครับ เบิ่งทุ่งไฮ่ทุ่งนาไปนำกันเด้อครับเด้อ ครับ เพื่อความสวยงามเนาะครับเนาะ ครับ ครับ ตอนนี้เพิ่นก็เอาตัวเลขมาให้แล้วนะครับ ก่อนเพิ่นสิไปเลี้ยงงัวเลี้ยงควายเพิ่น เพิ่นก็เลยฝากตัวเลขไว้ให้แล้วนะครับ สำหรับตัวเลขเป็นลาวพัฒนาเด้อครับเด้อ ครับ วันศุกร์ที่ 2 ครับ วันศุกร์ที่ 2 กุมภาพันธ์ครับ ศุกร์นี้ก็ขอให้สุกๆครับ สุกๆยิ่งๆขึ้นไปละครับ สำหรับเอฟซีทุกผู้ทุกคนนะครับเนาะ ครับ สำหรับมื้อวานนี่ก็สิมีความสุขเนาะครับเนาะ ครับ บางท่านบางคนก็สิมีความสุขแหละครับ สำหรับผู้ถูกหวยรวยเบอร์นะครับเด้อ ครับ ครับ ตัวเลขก็เป็นแค่ตัวเลขแหละครับ ก็บ่มีหยังมากมายแหละครับ เอาไปพิจารณาเบิ่งครับ สำหรับเลขไทยเลขลาวครับ ทางช่องเสี่ยงยาพาเลาะก็นำเสนอมาเรื่อยๆแหละครับ ครับ ติดตามกันไปเรื่อยเนาะครับเนาะ ครับ ครับ เข้าไปเบิ่งตัวเลขนำเพิ่นเด้อครับเด้อบาดนี้ครับ ตัวเลขของเซียนนอนนาเด้อครับเด้อ เป็นลาวพัฒนาครับ ครับ เข้าไปเบิ่งตัวเลขนำกันเด้อครับเด้อบาดนี้ครับ ครับ นี่เป็นงวดที่แล้วเด้อครับเด้อ ลาวพัฒนางวดที่แล้ว งวดวันที่ 30 มกราแหละครับ ครับ ก่อนสิ้นเดือนนะครับเนาะ เพิ่นให้มาครับ ทางช่องเสี่ยงยาพาเลาะก็ได้ลงไปให้แล้วครับ สำหรับตัวเลขของเพิ่นครับ ลาวพัฒนาเด้อครับเด้อ ครับ อย่าจำสับสนครับ สำหรับลาวพัฒนาครับ อันนี้ก็เป็นงวดที่แล้วล่ะครับ มางามๆเนาะครับเนาะ สำหรับเลขของเซียนนอนนาครับ เขาก็คือสิมีผู้โชคผู้หมานอยู่เนาะครับเนาะ ครับ สำหรับตัวเลขของเพิ่นครับ งวดนี้เพิ่นก็ให้มาแล้วนะครับเด้อ ครับ สำหรับลาวพัฒนาครับ มื้อนี้ล่ะครับ มื้อวันศุกร์เนาะครับเนาะ ศุกร์ก็ขอให้มีแต่ความสุขความเจริญล่ะครับ ครับ ขอให้ร่ำๆรวยๆสู่ผู้สู่คนนะครับเด้อ ครับ ผู้ใดเข้ามาแล้ว สำหรับผู้ติดตามครับ กดติดตามเสี่ยงยาพาเลาะมาเรื่อยๆก็สิเห็นนะ เนาะครับเนาะ สำหรับตัวเลขครับ เพิ่นให้มากะเลขวินเลขเคียงของเพิ่นกะ 1750 ล่ะครับ 7 กับ 0 ล่ะครับเด้อ งวดที่แล้วเพิ่นให้รูด เด่นเพิ่นให้ที่ 3 ที่ 7 ครับ เพิ่นให้ที่ 7 ครับ งวดที่แล้วเด้อครับเด้อ ครับ ก็เกือบแตกสามตัวพุ้นละเนาะครับเนาะ ครับ เลขลาวงวดที่แล้วมันก็ออก 32 นะครับเนาะ 932 8932 เลขสี่ตัวครับ 8388932 ครับ เขาสามหลายเนาะครับเนาะ งวดที่แล้วครับ เพิ่นก็จับคู่มาให้ก็ 17 57 70 ครับ 30 ก็เข้า 32 ครับ เข้า 32 เต็มๆเนาะครับเนาะ ครับ ตัวนี้ครับ 32 ของเพิ่นเด้อครับเด้อ ครับ 32 3 เป็น 3 2 เป็น 2 แหละครับ ก็ไปทั้งบนทั้งล่างแหละครับ เลขของเซียนนอนนาครับ ตัวนี้ครับ 320 ครับ เกือบแตกสามตัวนะครับเด้อนี่ ตัวนี้พิเศษครับ ตัวนี้ครับ 320 329 923 ครับ เอาเลขเก้ามาใส่ก็ถือว่าแตกสามตัวพุ้นละครับ มางามครับ เพิ่นจับตัวนี้มาครับ ของเพิ่นเนาะครับเนาะ ครับ อันนี้เป็นชุดของเซียนนอนนา งวดที่แล้วครับ ครับ มาเบิ่งต่องวดนะครับเด้อบาดนี้ ตามต่อนะครับเนาะ ต่องวดของเซียนนอนนาเด้อครับเด้อ ครับ เพิ่นว่าเอามาโชคมาหมานให้เอฟซีเบิ่งแหน่ครับ สำหรับตัวเลขของเพิ่นเด้อครับเด้อ ครับ ตัวเลขงามๆครับ สำหรับผู้โชคผู้หมานครับ ผู้ร่ำผู้รวยครับ ครับ ตัวละบาท 2 บาทก็ว่ากันไปเนาะครับเนาะ ครับ สำหรับตัวเลขก็มีความเสี่ยงคือว่าล่ะครับ ครับ เลขคำนวณเนาะครับเนาะ มันออกเป็นเลขรายวันครับ ครับ ลาวพัฒนาครับ ลาวพัฒนา วันที่ 2 นะครับ เดือนใหม่แล้วเด้อครับเด้อ เดือนแห่งความรัก กุมภาพันธ์ ครับ 67 แล้วครับ ครับ เดือนใหม่ครับ รูดครับ เลขรูดของเซียนนอนนาเพิ่นให้มา 9 กับ 3 ครับ 9 กับ 3 เด้อครับเด้อ 9 กับ 3 ครับ ตัวเด่นของเพิ่นก็เด่นไปที่ 3 แหละครับเนาะ ครับ จับคู่ครับ จับคู่ก็มีอยู่หกคู่ เพิ่นให้มาเทื่อละหกคู่แหละครับ ก็มีอยู่ 98 93 ครับ 93 93 98 98 91 ครับ 91 ครับ 91 เนาะครับ ก็ 38 แหละครับ ของเพิ่นก็ 38 38 38 แล้วก็ 31 31 เด้อครับเด้อ ครับ 31 35 35 ครับ อยู่ในนี่แหละครับ ของเพิ่น จับเบิ่งครับ ครับ 31 เลขเพิ่นให้มา เลขเบิ้ลของเพิ่นก็มีครับ ครับ เลขกันเด้อครับเด้อ 33 กับ 00 ครับ 00 ครับ ตัวนี้ ครับ เลขสามตัวครับ เลขสามตัวก็มาอยู่สามหางเด้อครับเด้อ มีอยู่สามหางครับ มีอยู่สามหาง 9 0 5 0 5 3 เลขตัวสุดท้ายครับ ตัวนี้งามครับ 4 5 3 ครับ เลขสี่ตัวเพิ่นก็ให้มานำครับ เลขสี่ตัวครับ เอาไปจับเบิ่งเด้อครับเด้อ 9 0 5 3 ครับ เลขมันสิออก 53 ครับ 53 มาตลอดเนาะครับเนาะ ครับ สำหรับเลขพ่อเซียนนอนนาเพิ่น ครับ เป็นลาวพัฒนาครับ งวดวันที่ 2 กุมภาครับ ก็ให้ 9 กับ 3 แหละครับ ครับ กลม 9 เนาะครับเนาะ เด่นของเพิ่นครับ ก็ 93 แหละครับ ตัวเด่นของเพิ่นครับ ก็ 31 ครับ ครับ เอาไปพิจารณาเบิ่งนะครับเด้อ เลขเป่าครับ เพราะว่าบ่ได้กลับเนาะครับเนาะ ครับ ครับ สำหรับตัวนี้เป็น เอาไปจับเบิ่งนะครับเด้อ เลขสี่ตัวเพิ่นให้มาครับ อันนี้เป็นชุดของเซียนนอนนาครับ เซียนนอนนาครับ ให้โลโก้ให้เพิ่นกันครับ เซียนนอนนาครับ เป็นสูตรคำนวณของเพิ่นแหละครับ ครับ ตัวเลขก็อยู่ในวงนี้แหละครับ พิจารณาเบิ่งเด้อครับเด้อ สำหรับผู้มักผู้ขัดก็ผ่านครับ ทางช่องก็เสนอเป็นเพียงแนวทางเนาะครับเนาะ ครับ บ่แนะนำให้เล่นการพนันหรอกครับ ครับ การพนันก็มีความเสี่ยงเด้อครับเด้อ ครับ พิจารณาเบิ่งครับ สำหรับตัวเลขของเพิ่นครับ สำหรับตัวเลขนี่ก็ถือว่างามเนาะครับเนาะ ครับ เซียนนอนนานะครับ ครับ อันนี้เป็นลาวพัฒนาครับ ครับ ลาวพัฒนาตัวงามๆ นะครับเนาะ เอามาต้อนมาฝากนะครับเด้อครับ ผู้ใดมักก็จั่งจัดเด้อครับเด้อ ครับ ตัวเลขงามๆ ครับ เพิ่นให้ 9 กับ 3 เด้อครับเด้อ เด่นของเพิ่นก็ 3 ล่ะครับ ตัวเด่นของเพิ่นครับ ก็มี 93 98 91 ล่ะครับ 38 38 31 35 ล่ะครับ เลขเบิ้ลก็ 33 เนาะครับเนาะ ครับ 00 33 ครับ เลขงามๆ นะครับ 4 5 3 ครับ สำหรับอันนี้เป็นตัวเลข เลขสามตัวครับ เลขสามตัวก็มีอยู่สามหางนะครับ ครับ แคปหน้าจอไว้ครับ ครับ อันนี้เป็นลาวพัฒนาเด้อครับเด้อ มื้อนี้ล่ะครับ วันศุกร์ที่ 2 ครับ ศุกร์ๆ ขีๆ ครับ ยิ่งๆ ขึ้นไปครับ ศุกร์ขี ศุกร์ขีครับ ครับ อันนี้เป็น อันนี้เป็นรัฐบาลไทยครับ งามเนาะครับเนาะ สำหรับเลขเซียนนอนนาครับ เป็นรัฐบาลไทยนะครับเด้อครับ ของเพิ่นก็ให้วิ่งรูดบน วิ่งรูดล่าง 6 ครับ ก็จับคู่ 6 ก็ 160 62 63 ก็เข้า 63 เต็มๆ เนาะครับเนาะ ครับ 063 สำหรับเลขสามตัว งามครับ เลขสามตัวของเพิ่นก็หลุดไปแล้วครับเนาะ แต่ว่าเลขล่างของเพิ่น ของเซียนนอนนา มันไปออกบนครับ เลขบนก็หลุดเนาะครับเนาะ สำหรับเลขล่างขึ้นไปบนครับ ครับ ก็คือสิโชคสิหมานอยู่เนาะครับเนาะ สำหรับตัวเลขครับ ครับ สำหรับคลิปนี้ก็บ่มีหยังหลายแล้วครับ ครับ ทางช่องเซียนหยาพาเลาะก็สิได้ลาพี่ลาน้องนะครับ ครับ ขอให้พี่น้องเอฟซีอยู่ดีมีแฮง โชคๆ หมานๆ นะครับเด้อ ครับ พ้อกันใหม่คลิปหน้า สำหรับคลิปนี้ สวัสดีครับ